Close your eyes and sit comfortably. Keep your back straight. మీ వెన్నుముకని స్ట్రేట్గా ఉంచి let us start Ho'oponopono for our relationship. We all have people in our lives and we worry about their relationship. మన జీవితాల్లో కొన్ని రిలేషన్షిప్స్ మనని చాలా బాధ పెడుతూ ఉంటాయి. అది హస్బెండ్ వైఫ్ అవ్వచ్చు లేదా పిల్లలతో అవ్వచ్చు. అలాంటప్పుడు ఈ హోపోనోపోనో మెడిటేషన్ చాలా బెనిఫిట్ ఇస్తుంది. Whether you are worried about your loved ones or an old friend or you want to overcome them from any addiction. మీరు మీ లవ్డ్ వన్స్ గురించి బాధపడుతూ ఉండొచ్చు, లేదా మీ ఫ్రెండ్, లేదా వాళ్ళు ఒక అడిక్షన్ నుంచి బయటపడాలని కోరుకుంటున్నారా? Then let us start this Ho'oponopono to build our relationship. బికాస్ చాలాసార్లు మనం తెలియకుండానే చాలా స్ట్రెస్ని హోల్డ్ చేస్తూ ఉంటాం. హోపోనోపోనో ద్వారా కంప్లీట్గా ఫర్గివ్నెస్ చేయడం ద్వారా మనం ఆ రిలేషన్షిప్ని చాలా బిల్డ్ చేయబోతున్నాం. సో లెట్ us స్టార్ట్. ఫస్ట్ మన రిలేషన్షిప్, మన అమ్మ నాన్నతో ఆ రిలేషన్షిప్ని మనం అక్కడ ఏదైనా గనక పెయిన్ ఉన్నట్టయితే దాన్ని మనం రిలీజ్ చేయాలి. మన లైఫ్లో ప్రతి ఒక్కటి ఒక ఎఫెక్ట్ లాగా ఉంటుంది. దాని కాజ్ మన సబ్ కాన్షియస్ మైండ్ మెమరీలో ఉంటుంది. సో లెట్ us డూ ఇట్. ఐఎమ్ సారీ అమ్మా, ఐఎమ్ సారీ ఫర్ హర్టింగ్ యూ. నిన్ను చాలాసార్లు హర్ట్ చేశాను. ఐఎమ్ సారీ ఫర్ జడ్జింగ్ యూ. అమ్మా, ఐఎమ్ సారీ. ఐఎమ్ సారీ ఫర్ నాట్ గివింగ్ యూ ఇనఫ్ టైం. మీకు కావలసినంత టైం ఇవ్వలేదు. ఐఎమ్ సారీ ఫర్ దాట్. ప్లీజ్ ఫర్గివ్ మీ ఫర్ నాట్ అండర్స్టాండింగ్ యూ. మిమ్మల్ని సరిగ్గా అర్థం చేసుకున్నందుకు ఐఎమ్ సారీ. ప్లీజ్ ఫర్గివ్ మీ ఫర్ నాట్ అండర్స్టాండింగ్ యూ, ఫర్ నాట్ లవింగ్ యూ, ఫర్ నాట్ రెస్పెక్టింగ్ యూ. మీకు సరిగ్గా రెస్పెక్ట్ ఇవ్వనందుకు ఐఎమ్ సారీ. ప్లీజ్ ఫర్గివ్ మీ. థ్యాంక్ యూ అమ్మా ఫర్ యువర్ అన్కండిషనల్ లవ్. నువ్వెప్పుడు నాకు అన్కండిషనల్ లవ్ ఇస్తూనే ఉన్నావు. థ్యాంక్ యూ అమ్మా. ఈవెన్ వెన్ ఐ హేటెడ్ మై సెల్ఫ్, నన్ను నేను హేట్ చేసుకున్నా, నువ్వు నాకెప్పుడు ప్రేమని పంచుతూనే ఉన్నావు. థ్యాంక్ యూ అమ్మా. థ్యాంక్ యూ నాన్న. థ్యాంక్ యూ ఫర్ ఆల్ యువర్ సాక్రిఫైజెస్. మీరు నా గురించి చాలా సాక్రిఫైజెస్ చేశారు. థ్యాంక్ యూ సో మచ్. ఈవెన్ దో ఐ డి నాట్ టెల్ యూ మెనీ టైమ్స్ బట్ ఐ లవ్ యూ. నీకెప్పుడు చెప్పలేకపోయానమ్మా, బట్ ఐఎమ్ సారీ. నేను చాలా బాధ పెట్టాను. ఐఎమ్ సారీ ఫర్ దాట్. ప్లీజ్ ఫర్గివ్ మీ. నన్ను క్షమించండి. ఫర్ నాట్ లవింగ్ యూ, ఫర్ నాట్ రెస్పెక్టింగ్ యూ. మీకు సరిగ్గా రెస్పెక్ట్ ఇవ్వలేదు. ఐఎమ్ సారీ ఫర్ దాట్. ప్లీజ్ ఫర్గివ్ మీ. థ్యాంక్ యూ అమ్మా. థ్యాంక్ యూ ఫర్ యువర్ అన్కండిషనల్ లవ్. నువ్వెప్పుడు నాకు ప్రేమని పంచుతూనే ఉన్నావు అమ్మా. థ్యాంక్ యూ సో మచ్. ఐ లవ్ యూ అమ్మా. I really, really love you. Thank you, thank you, thank you. Thank you, Nana. I'm sorry for hurting you. I'm sorry for judging you. మిమ్మల్ని చాలాసార్లు జడ్జ్ చేశాను, మిమ్మల్ని చాలాసార్లు హర్ట్ చేశాను. I did not give enough time for you. మీకు కావలసినంత టైం ఇవ్వలేదు. I'm sorry for that. Please forgive me for not understanding you. మిమ్మల్ని సరిగ్గా అర్థం చేసుకోనందుకు ప్లీజ్ ఫర్గివ్ మీ. మిమ్మల్ని సరిగ్గా లవ్ చేయనందుకు ఐఎమ్ సారీ. ఐఎమ్ సారీ ఫర్ నాట్ రెస్పెక్టింగ్ యూ. థ్యాంక్ యూ అమ్మా ఫర్ యువర్ అన్కండిషనల్ లవ్. అమ్మా, నువ్వెప్పుడు నాకు అన్కండిషనల్ లవ్ ఇస్తూనే ఉన్నావు. థ్యాంక్ యూ సో మచ్. ఈవెన్ వెన్ ఐ హేటెడ్ మై సెల్ఫ్. థ్యాంక్ యూ ఫర్ ఆల్ ది సాక్రిఫైజెస్. నువ్వు చేసిన త్యాగాలన్నిటికీ థ్యాంక్ యూ సో మచ్. ఈవెన్ దో ఐ డి నాట్ టెల్ మెనీ టైమ్స్, నీకెప్పుడూ సరిగ్గా చెప్పలేదు, బట్ ఐ లవ్ యూ డాడ్. ఐ లవ్ యూ మామ్. డాడ్, యువర్ ఆల్వేస్ దేర్ ఫర్ అస్. నువ్వెప్పుడు మా గురించి పనిచేశావు. ఐఎమ్ సారీ ఫర్ హర్టింగ్ యూ. ప్లీజ్ ఫర్గివ్ మీ. ప్లీజ్ ఫర్గివ్ మీ. I take full responsibility for this problem. I take full responsibility of this problem.
ఐఎమ్ టేకింగ్ ఫుల్ రెస్పాన్సిబిలిటీ ఫర్ నాట్ టేకింగ్ కేర్ ఆఫ్ మై రిలేషన్షిప్. నా రిలేషన్షిప్ గురించి కేర్ తీసుకున్నందుకు నేను పూర్తిగా రెస్పాన్సిబిలిటీ తీసుకుంటున్నాను. మై డియర్ హస్బెండ్, ఐఎమ్ సారీ ఫర్ బ్లేమింగ్ యూ. ఐఎమ్ సారీ ఫర్ hurting you. I'm sorry for blaming everything on you. I now understand, even though I'm responsible for this situation. నేను కూడా ఈ సిచ్యువేషన్ కి రెస్పాన్సిబిలిటీని తీసుకుంటున్నాను. ఐఎమ్ సారీ, ప్లీజ్ ఫర్గివ్ మీ ఫర్ నాట్ టేకింగ్ కేర్ ఆఫ్ అవర్ రిలేషన్షిప్. మన రిలేషన్షిప్ గురించి కేర్ తీసుకున్నందుకు ఐఎమ్ సారీ, ప్లీజ్ ఫర్గివ్ మీ. ఇన్ని రోజులు చాలా నెగటివిటీ నేను ఎప్పుడూ హోల్డ్ చేసుకుని పెట్టుకున్నాను. ఐఎమ్ సారీ ఫర్ దాట్. ప్లీజ్ ఫర్గివ్ మీ ఫర్ నాట్ టేకింగ్ రెస్పాన్సిబిలిటీ. నన్ను క్షమించండి, చాలా నెగటివిటీ నా మైండ్లో హోల్డ్ చేసుకుని పెట్టుకున్నందుకు సారీ, ప్లీజ్ ఫర్గివ్ మీ. థ్యాంక్ యూ ఫర్ టేకింగ్ కేర్ ఆఫ్ మీ ఈవెన్ వెన్ ఐ వాజ్ నాట్ బీయింగ్ రెస్పాన్సిబుల్. నేను రెస్పాన్సిబిలిటీ తీసుకోకుండా నా గురించి కేర్ తీసుకున్నందుకు ఐఎమ్ థ్యాంక్ఫుల్ టు యూ. I now understand how much you love me. And I realize that I love you too. Thank you. I'm sorry. Please forgive me. Thank you. I love you. I'm sorry. Please forgive me. Thank you. I love you. I'm sorry, Amma. I'm sorry for hurting you. నిన్ను చాలా సార్లు హర్ట్ చేశాను. I'm sorry for judging you, Amma. I'm sorry. ఐఎమ్ సారీ ఫర్ నాట్ గివింగ్ యూ ఇనఫ్ టైం. మీకు కావలసినంత టైం ఇవ్వలేదు. ఐఎమ్ సారీ ఫర్ దాట్. ప్లీజ్ ఫర్గివ్ మీ ఫర్ నాట్ అండర్స్టాండింగ్ యూ. మిమ్మల్ని సరిగ్గా అర్థం చేసుకున్నందుకు ఐఎమ్ సారీ. ప్లీజ్ ఫర్గివ్ మీ ఫర్ నాట్ అండర్స్టాండింగ్ యూ, ఫర్ నాట్ లవింగ్ యూ, ఫర్ నాట్ రెస్పెక్టింగ్ యూ. మీకు సరిగ్గా రెస్పెక్ట్ ఇవ్వనందుకు ఐఎమ్ సారీ. ప్లీజ్ ఫర్గివ్ మీ. థ్యాంక్ యూ అమ్మా ఫర్ యువర్ అన్కండిషనల్ లవ్. నువ్వెప్పుడు నాకు అన్కండిషనల్ లవ్ ఇస్తూనే ఉన్నావు. థ్యాంక్ యూ అమ్మా. ఈవెన్ వెన్ ఐ హేటెడ్ మై సెల్ఫ్, నన్ను నేను హేట్ చేసుకున్నా, నువ్వు నాకెప్పుడు ప్రేమని పంచుతూనే ఉన్నావు. థ్యాంక్ యూ అమ్మా. థ్యాంక్ యూ నాన్న. థ్యాంక్ యూ ఫర్ ఆల్ యువర్ సాక్రిఫైజెస్. మీరు నా గురించి చాలా సాక్రిఫైజెస్ చేశారు. థ్యాంక్ యూ సో మచ్. ఈవెన్ దో ఐ డి నాట్ టెల్ యూ మెనీ టైమ్స్, బట్ ఐ లవ్ యూ. నీకెప్పుడు చెప్పలేకపోయానమ్మా, బట్ ఐఎమ్ సారీ. నేను చాలా బాధ పెట్టాను. ఐఎమ్ సారీ ఫర్ దాట్. ప్లీజ్ ఫర్గివ్ మీ. నన్ను క్షమించండి. ఫర్ నాట్ లవింగ్ యూ, ఫర్ నాట్ రెస్పెక్టింగ్ యూ. మీకు సరిగ్గా రెస్పెక్ట్ ఇవ్వలేదు. ఐఎమ్ సారీ ఫర్ దాట్. ప్లీజ్ ఫర్గివ్ మీ. థ్యాంక్ యూ అమ్మా. థ్యాంక్ యూ ఫర్ యువర్ అన్కండిషనల్ లవ్. నువ్వు ఎప్పుడూ నాకు ప్రేమని పంచుతూనే ఉన్నావు అమ్మా. థ్యాంక్ యూ సో మచ్. ఐ లవ్ యూ అమ్మా. I really, really love you. Thank you. Thank you. Thank you. Thank you, Nana. I'm sorry for hurting you. I'm sorry for judging you. మిమ్మల్ని చాలాసార్లు జడ్జ్ చేశాను. మిమ్మల్ని చాలాసార్లు హర్ట్ చేశాను. I did not give enough time for you. మీకు కావలసినంత టైం ఇవ్వలేదు. I'm sorry for that. Please forgive me for not understanding you. మిమ్మల్ని సరిగ్గా అర్థం చేసుకోనందుకు ప్లీజ్ ఫర్గివ్ మీ. మిమ్మల్ని సరిగ్గా లవ్ చేయనందుకు ఐఎమ్ సారీ. ఐఎమ్ సారీ ఫర్ నాట్ రెస్పెక్టింగ్ యూ. థ్యాంక్ యూ అమ్మా ఫర్ యువర్ అన్కండిషనల్ లవ్. అమ్మా, నువ్వెప్పుడు నాకు అన్కండిషనల్ లవ్ ఇస్తూనే ఉన్నావు. థ్యాంక్ యూ సో మచ్. ఈవెన్ వెన్ ఐ హేటెడ్ మై సెల్ఫ్. థ్యాంక్ యూ ఫర్ ఆల్ ది సాక్రిఫైజెస్. నువ్వు చేసిన త్యాగాలన్నిటికీ థ్యాంక్ యూ సో మచ్. ఈవెన్ దో ఐ డి నాట్ టెల్ మెనీ టైమ్స్, నీకెప్పుడూ సరిగ్గా చెప్పలేదు, బట్ ఐ లవ్ యూ డాడ్. ఐ లవ్ యూ మామ్. డాడ్, యువర్ ఆల్వేస్ దేర్ ఫర్ అస్. నువ్వెప్పుడు మా గురించి పనిచేశావు. ఐఎమ్ సారీ ఫర్ హర్టింగ్ యూ. ప్లీజ్ ఫర్గివ్ మీ. ప్లీజ్ ఫర్గివ్ మీ. I take full responsibility for this problem. I take full responsibility of this problem. I'm taking full responsibility for not taking care of my relationship. నా రిలేషన్షిప్ గురించి కేర్ తీసుకున్నందుకు నేను పూర్తిగా రెస్పాన్సిబిలిటీ తీసుకుంటున్నాను.
My dear husband, I'm sorry for blaming you. I'm sorry for hurting you. I'm sorry for blaming everything on you. I now understand, even though I'm responsible for this situation. నేను కూడా ఈ సిచ్యువేషన్కి రెస్పాన్సిబిలిటీని తీసుకుంటున్నాను. ఐఎమ్ సారీ. ప్లీజ్ ఫర్గివ్ మీ ఫర్ నాట్ టేకింగ్ కేర్ ఆఫ్ అవర్ రిలేషన్షిప్. మన రిలేషన్షిప్ గురించి కేర్ తీసుకున్నందుకు ఐఎమ్ సారీ. ప్లీజ్ ఫర్గివ్ మీ. ఇన్ని రోజులు చాలా నెగటివిటీ నేను ఎప్పుడూ హోల్డ్ చేసుకొని పెట్టుకున్నాను. ఐఎమ్ సారీ ఫర్ దాట్. ప్లీజ్ ఫర్గివ్ మీ ఫర్ నాట్ టేకింగ్ రెస్పాన్సిబిలిటీ. నన్ను క్షమించండి, చాలా నెగటివిటీ నా మైండ్లో హోల్డ్ చేసుకొని పెట్టుకున్నందుకు సారీ. ప్లీజ్ ఫర్గివ్ మీ. థ్యాంక్ యూ ఫర్ టేకింగ్ కేర్ ఆఫ్ మీ ఈవెన్ వెన్ ఐ వాజ్ నాట్ బీయింగ్ రెస్పాన్సిబుల్. నేను రెస్పాన్సిబిలిటీ తీసుకోకుండా నా గురించి కేర్ తీసుకున్నందుకు ఐఎమ్ థ్యాంక్ఫుల్ టు యూ. I now understand how much you love me. And I realize that I love you too. Thank you. I'm sorry. Please forgive me. Thank you. I love you. I'm sorry. Please forgive me. Thank you. I love you.